求什么功名也穷理。上无三里千里远，何来诗篇万恨不能身插双翅高游冥，破釜蹈雪溯中极。只见你手执荆钗引我来啊，愿我薄情莫难觅，可知可荆钗钉下白头门。才知道无缘结老千里分。独可一别成永久，愁善结。天地情，花残春尽，弦断琴乱，人去楼空念不尽。张园为母亲啊，你望儿出来门门庭，我有心无力问娘恩。玉莲坚守荆钗子啊，石鹏不改岁寒心，他寂寞幽冥形影孤，我凄凉日月永托身。从此王家相 你时时学来，叫娘心心痛呀！你句句出人，更叫娘百感交集。这么多年的书，你没有白读，娘这么多年的话，也没有白讲。你不愧是王家的好后代，为娘的好儿子。母亲，儿的心愿，娘答应就是。母亲，是那个改了私心的人，害得我们一家。母亲，那封书信，我是托孙汝权带回家的，莫非是他？ 那孙汝权一肚子坏水，什么事做不出来？ 冬梅的话有理呀。 见过状元公，礼部文书在此，命你即刻去广东潮阳上任，不得延误。 知道了，退下。 是。 儿啊，你信中是说到江西饶州上任，怎么到广东潮阳去了？ 江西饶州乃鱼米之乡，广东潮阳却是烟瘴之地。莫启全想见我不肯入赘，将我调至广东，江西饶州，改派王士宏、王谦判去了。 啊，烟瘴之地，多病多灾，那全相分明是要你有去无回呀。 母亲，孩儿若违抗礼部之命，莫启全想岂肯轻易放过？为今玉莲沉渊，孩儿我只得忍下这口气了。 玉莲。